Kamera. Kamera. Top it all.
Thank you.
Thank you.
Thank you.
3 1 1 3មានអាំងអំបិលទេសអត់ទឹកមុខមានរសជាតិឆ្ងុយឆ្ងាញ់ខោឆ្អាំងអំបិលទេសអត់ទឹកមុខ